เอาดีครับ หวัดดียามเช้าครับ มาพบกับช่องหนุ่มนานครพนมแชนแนลครับพี่น้อง พามาชม แต่ก่อนหม่องนี้นี่ คนไทยหลายหลายเลยพี่น้องเอ้ย อยู่นี่ นั่งเต็ม นำหมู่นี้แม่นหมดแล้วพี่น้องเอ้ย เต็มอยู่นี่แหละ เพิ่นเอิ้นสวนมะพร้าวครับตัวนี้ นั่นแหละ เต็มอยู่นำหมู่นี้แหละ ฝั่งนั้น ฝั่งนั้นเพิ่นบ่ให้นั่งนะ ฝั่งศาลาทางน้อง ฝั่งน้ำทางนั้นเพิ่นบ่ให้นั่งแล้ว แต่ก่อนเต็มอยู่นำหมู่นี้แหละพี่น้อง ก็สิรู้ตั๊วเนาะพี่น้อง คนไทยไปอยู่ไส เสียหายหั้นโลด เว้าส่ำนี้ก็รู้ตั๊ว คันว่าเปิดซองผ้าปอกผ้าป่าก็เปิดแล้วก็เอาเงินไปกินเหล้ากินเบียร์ บัดนี้ทั้ง อันนี้เขาเลยบ่เชื่อพี่น้องเอ้ย เบิ่งดอกกระโดนพี่น้อง งามบ่นี่ ดอกกระโดน มันก็เลยยากหมู่นำหลังบัดนี้ เพิ่นบ่ให้นั่งเลยเด้ ฝั่งน่ะบ่ให้นั่งเลย ฝั่งนี้นั่งได้อยู่ ฝั่งนั้นนั่งบ่ได้ ปู๊ด หม่องเสื้อคนส้มๆ นั่งบ่ได้ เพิ่นบ่ให้นั่ง ฝั่งนี้นั่งได้อยู่ บรรยากาศยามเช้าพี่น้องเอ้ย แดดกำลังออกแล้วครับ สวยงามบ่พี่น้อง ผู้ซุมผู้แสดผู้สาวหามเรือลงมาพายกันแล้วพุ้น สาวส่ำน้อย บรรยากาศยามเช้า คันสายมาถ่ายคลิปบ่งามตั๊วพี่น้อง มันย้อนแสง ผมก็เลยมาแต่เช้า บรรยากาศงามขนาดพี่น้องเอ้ย อันนี้ก็ต้นอันผักกระโดนเด้อนี่ นี่ ผักกระโดนน้อยบ้านเฮาแหละ กินกับก้อยกับป่นนั่นแหละพี่น้องเอ้ย นี่แหละบรรยากาศพี่น้องให้เบิ่งเอา งามขนาด บอกน้องนะฟ้าวมาเด้อว่ะ จักหน่อยก็มาดอกพี่น้องเอ้ย บรรยากาศยามเช้า นี่แหละเต็มอยู่นำหมู่นี้แหละ คนไทยแต่ก่อนพี่น้องเอ้ย หลายคักโพด มาบัดนี้ก็ทยอยหมดไปหมดไปพี่น้องเอ้ย เบิ่งดอกกระโดนพี่น้องเอ้ย งามขนาด มื้อเช้านี่หม่องผมกำลังมาน่ะ ฝนกำลังตกเลยพี่น้องเอ้ย ฝนตกแฮงขนาด คนไทยบ่ย่างมาอยู่นี่พี่น้อง คนไทยมาแต่เช้านี่ นัดผู้สาวไว้แล้วพี่น้องเอ้ย เบิ่งดอกกระโดนครับพี่น้อง ดอกกระโดน งามบ่พี่น้อง ดอกกระโดน บรรยากาศยามมื้อเช้าพี่น้อง สดชื่นขนาด เดี๋ยวผมสิถ่ายไปเรื่อยๆ พี่น้อง นี่ยอดกระโดนพี่น้อง เห็นบ่ ยอดกระโดน โอเคครับผม